จ้ง แจ้ง มันก็เอาละ อึด ซึ่ง ตุ๊ก ซึ่ง ตุ๊ก เว้ย ฮ้อนปานฮ้อน มันได้ยินเสียงแห่ครัวตาน ก๋ายหน้าบ้านหน้าจอง มันจุ่มใจ๋ ศรัทธาบรรดาป้อแม่ปี้น้อง มันเป๋นตี้เปิงอก มันเป๋นตี้เปิงใจ๋ ก็เลยเปิ้นฮ้องว่าสัตตะสำเนียงมีก้อง นั้นตั๋วฮ้องสากล เกิดจู๋หนจู๋ดาวหื้อเกิด เป๋นบุญใหญ่เต้าสืบต่อยาวไป เต้าย่างก่อน เพราะว่าศรัทธา เป๋นเสียงแห่งมงคลเนี่ย เสียงก้องเสียงก๋องเนี่ย สอง เสียงมองต๋ำเข้า สมัยเดียวมีก้า เสียงมองต๋ำเข้าละอ่อน บางคนยังบ่ฮู้จักมันซ้ำ ยุคตุ๊สมัยตะก่อนนี่ หันครั้งแรกนี่ หันบ้านคนเฒ่าคนนึ่ง ป้อในจั๋น ป้อหลวงในจั๋น เปิ้นแป๋งไว้ในบ้านเปิ้น เปิ้นเอาไว้ต๋ำ ต๋ำเข้าต๋ำหยังเนี่ย ศรัทธา แต่ข้างบ้านเปิ้นก็มีโฮงสีนะ ข้างบ้านก็ยังมีโฮงสีอยู่ เปิ้นแป๋งเอาเบนนาล่องไต้หั้นโล แป๋งมองนี่เอาเบนนาล่องไต้ เฮาฟังเสียงถ้าว่าเปิ้นต๋ำดังตึง ตึง ตึง เผียมาแหมสักระยะนึ่ง เปิ้นมาแป๋งตี้หน้าวัดนี่ กุ่มเข้าซ้อมมือบ้านใหม่สามัคคีของเฮานี่ เออ อันนั้นแซมหลายอัน สี่ตั๋วกั๋นก้า ก้าครกมองนี่ อันนั้นจะเป๋นครกไม้ ปงตัง ปงปัง ว่าฟังเหมือนเสียงเหมือนต๋ำเข้าซ้อมมือ โอ้ เอาไปต๋ำแล้วปุ๊บ หมู่คนเฒ่าคนแก่แม่บ้าน เอาตัก ตัก ตัก เอามาใส่โด่ง ใส่เหิง ผัด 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 ละอ่อน เดี๋ยวนี้บ่ฮู้จักก้า ก็ว่าผัดเข้านะ เออ ถ้าว่าผัดเข้านี่มันจะไปเข้าใจ๋ปู้นน่ะ ว่าเนาะ ข้าวผัดหมู ข้าวผัดป๋าหมึก เอ้ย ข้าวผัดกุ้งปู้นน่ะ แม่นก่อ เออ เนี่ย มันจะมากับครัวหมู่เนี่ย มันของมันมาตวยกั๋น ของมันยุคของเขาโล แม่นก่อ ญาติโยมตังหลาย มันจะฮู้จักประเภทเข้าหมู่เนี่ยนี่ มันกำว่าผัดเข้าอี้ มันจะฮู้จักละ ผัดเข้า เหิงเข้าอี้นะ เหิงกับโด่งนี่มันจะ เฮาก็ไปฮู้จักหั้นนะ สมัยตะก่อนเนี่ย เฮาก็ เออ มันก็ยังกั๋น แต่ความจริงแล้วมันมีอยู่สองอย่าง เหิงนี่มันจะห่างกว่าน้อย เออ แล้วมันจะน้อย ศรัทธาบรรดาป้อแม่ปี้น้อง มันจะน้อยกว่าโด่ง แหม ตี้เฮาจ๋ำได้นี่นะ เพราะว่าวางเหียเปิ้นหยุดทำเข้าซ้อมมือแล้ว เปิ้นเอามาละวัดเฮานี่ลอ เออ เฮามาผ่ออันนึ่งเป๋นเหิง อันนึ่งเป๋นโด่ง ไปว่า เว้ย บ่ได้นะ อันนึ่งเป๋นเหิง อันนึ่งเป๋นโด่ง เอายงนะ อันนึ่งเป๋นหยังกะ อันนึ่งเป๋นเหิง อันนึ่งเป๋นโด่ง นี่ ผมบ่ว่าผิด ว่า เว้ย อันนึ่งเป๋นหง อันนึ่งเป๋นเดิง เห็นไหม ศรัทธาตังหลาย กำคนเมืองนี่มัน ถ้าว่าฟังบ่ดีนี่มันเปลี่ยนไปได้นะ ศรัทธาบรรดาป้อแม่ปี้น้อง อันนี้เนาะ เสียงก้อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าเตศน์ธรรม โอ้ มันตึงเปิงเปิ้น มีกิ๋นมีตานจะอี้นี่ เข้าสลากหมากไม้ก็แหมสัญญาณนึ่ง แม่นก่อ วัดวาประเพณีก็แหมสัญญาณนึ่ง โอ้ มันตึงเปิงหมดโลก แม่นก่อ งานขึ้นเฮือนใหม่ งานแต่งงานก็มีแหมสัญญาณนึ่ง เต้า งานขึ้นเฮือนใหม่ตังมาเนี่ย เต้า มง มง ตุ้ม มง มง ตุ้ม มง เฮา มันก็เป๋นสำเนียงนึ่ง แห่กั๋นมาก็มาหากั๋น งานศพงานซากก็แหมสัญญาณนึ่ง เนี่ย เสียงก้อง เสียงก๋อง เสียงมองต๋ำเข้า เสียงตุ๊เจ้าสวดธรรมวัตร เจตน์ธรรมเนี่ย เสียงลมปัดไม้สะหลี อยู่ไก๋วัดไก๋วาดังลั่งลั่งลั่ง ตะกี้ก็เป๋นแน่ตี้ได้หันในเฟซบุ๊ก เฮาก็เป๋นหน้าตี้ได้หันวัดวัดนึ่งเนาะ ก็เป๋นตี้น่าอินดูนะ วันนี้วันเป๋นวันวิสาขบูชาซ้ำ ลมหลวงหัวปี๋ โอ้ มันมาตี๋เก้าสี กูดลงนะ เฮาหันในเฟซบุ๊ก เลียนตวยวิหาร โอ้ หันแล้วเป๋นตี้สลดหดหู่หัวใจ๋ โต้ เนี่ย ญาติโยมพุทธบริษัทตังหลาย แม้แต่ต้นไม้ อันใดก็ต๋ามตี้มีสังขารเนี่ย มีหยังแน่สักอย่าง แม่นก่อล่ะ อ๋อ เพราะฉะนั้นวันนี้เฮาก็จะได้อู้เรื่องหยัง เพราะว่าเปิ้นก็มีคนโทรมาละ ตะกี้เฮายังบ่ตันเข้ารายก๋านเลยนะ พ่องก็โทรมาถามนะ เออ วันนี้เป๋นวันแปดเป็ง กำว่าวิสาขะนี่คืออะหยัง เอ๊ะ เออ ถามเจ้าแต๊ ยังบ่ตันออกรายก๋านกำเตื้อ เพราะฉะนั้นเฮาก็จะได้อู้เรื่องเนี่ย ศรัทธาญาติโยมพุทธบริษัทตังหลาย กำว่าวิสาขะนี่มันเป๋นมาตราของก๋านนับเดือนนะ ญาติโยมพุทธบริษัทเฮา เป๋นมาตราของก๋านนับเดือนนะ เจริญพร มีคนตั๊กเข้ามานะ บิ๊ก วรวุฒิ มันบอกว่าไหว้สาครับ นี่แสดงว่ามันผ่อออกตัง ตี้เปิ้นตั๊กเข้ามานี่ แสดงว่าอันนี้นี่คงจะผ่อ คงจะดูมาตังเฟซบุ๊กไลฟ์นะ ถ้าว่าตั๊กเข้ามาตังเฟซบุ๊ก เดี๋ยวเฮาปบกั๋นได้สองช่องตางนะ ศรัทธาญาติโยมพุทธบริษัทตังหลาย เฮาปบกั๋นนี่นี่ อยู่ได้สองช่องตางนะ ตี้เฮาจะได้ปบ เฮาจะได้อู้ได้จ๋ากั๋น อย่างกับตี้ว่ากู้เตื้อนะ ช่องตางแรกก็คือหยัง ก๋านปบปะในด้านตางวิทยายุ อันนี้ได้ยินแต่เสียง บ่ได้หันหน้า บ่ได้หันต๋า แต่ถ้าได้ปะกั๋นตางเฟซบุ๊ก เออ ของแม่สมจิตก็ตั๊กเข้ามา เปิ้นก็มาบอก โอ้ อัน เซาะหา เฮาก็เซาะหาเสียงตี้เฮา เฟซก็ตึงบ่ปบ เซาะหาไลน์ก็ตึงบ่ปบเนี่ยนะ ถ้ามันจะได้มีปัญหา มันมีกำเดียว เอ๊ะ เฮาก็เยียะบ่จ้าง ขะโยมก็บ่มาเต้าบ่าเดี่ยว เฮาก็จะหื้อมันเยียะหื้อกำ เนี่ยก็หวังเปิ้งเปิ้นเนาะ โอ้ หวังกิ๋นน้ำห้วยนา เปิ้นว่าน้ำฟ้ามันบ่ไหลลงฮอม เอ๊ะ หวังจะเปิ้งแฮงเปิ้น แซ่มใดกำเตื้อเขามา ในจ๋ำเป๋นล่ะ ญาติโยมตังหลาย เนี่ยนะ ตะกี้ได้อู้เถิง เนี่ย กำเปิ้นถามว่าวิสาขะนี่คืออะหยัง มันมาอย่างใดตุ๊ อ้าว มันมีจื้อตวย เปิ้นฮ้องว่าวิสาขะ กำว่าวิสาขะนี่มันมาโดยหยัง มันเป๋นจื้อของนามเดือนเหรอ บ้านเฮาก็เกี๋ยง ยี่ สาม สี่ ห้า หก เจ็ด แปด เก้า 10 11 12 นะ แม่นก่อ เฮาก็นับไปต๋ามนี้ แต่ถ้าตางภาษาบาลีเปิ้นก็นับแหมอย่างนึ่ง ซึ่งก็เป๋นก๋านนับปี๋นับเดือนของเปิ้น เนี่ย ถ้าว่านับจื้อต๋ามบาลีนี่ เดือนแรกนี่เปิ้นก็มาเทียบนี่นะ ศรัทธาญาติโยมเฮาตังหลาย ถ้าว่าเปรียบเทียบระหว่างเดือนเมืองกับเดือนบาลีกับเดือนไต วันนี้เฮาจะเอามาเปรียบเทียบกั๋นผ่อนะ เดือนแรกคือเดือนหนึ่ง คือเดือนหยัง จิตตะ นี่ ถ้าว่าเอาเป๋นเดือนไทยก็คือเดือนห้า ก็คือเมษา พฤษภา บ้านเฮามันจะเดือนห้าสักกำโลนี่ บ้านเฮามันนับลูนบ่โด เดือนนี้เป๋นเดือนแปดแล้วบ้านเฮา นี่มันจะว่าจะซื้อกั๋นเบ๊ะ เบ๊ะ แล้วบ่ใจ้นะ ญาติโยมตังหลาย มันก็มีป้ายลักลั่นกั๋นมาหั้นหน้อยนึ่ง เอาจะเอาหยังเมียนๆ เปิ้น มันก็มานี่เลย มันก็ อย่างกับเดือนเมืองเฮานี่ก็เป๋นเดือนแปด นี่ อ้อ เดี๋ยวก่อน เฮาจะว่าจื้อเดือนของภาษาบาลีก่อน เดี๋ยวมันจะว่าสักเตื้อ เวลาก็ใก้จะหมดแล้ว คนมันได้น้อยนะ ตุ๊เจ้านี่ก็บ่ว่าสักเตื้อว่า ฉะนั้นก็จะเป๋นได้อู้หื้อฟังกั๋นนะ ญาติโยมตังหลาย เดือนตี้นึ่งก็คือหยัง จิตตะ นะ ถ้าตรงกับเดือนไทยก็เดือนห้า เมษา พฤษภา เดือนตี้สอง เวสาขะนะ หรือว่าเนี่ย เดือนเนี่ย เดือนวิสาขะเนี่ยนะ เป๋นเดือนหก แล้วบ้านเฮานี่เป๋นเดือนแปดเหรอ มันก็ลูนกั๋นไปนี่ก่อนโดนะ เป๋นเดือนแปดนะ เดือนพฤษภา มิถุนา กาบกั๋นนี่ ศรัทธาตังหลาย เป๋นเดือนตี้มันกาบกั๋น เพราะเดือนของเฮานี่มันจะว่านับเอาตรงเป๊ะ เป๊ะไปเสมอ บ่ใจ้ ศรัทธาญาติโยมตังหลาย บางเตื้อบางครั้งนับเลข ถ้าเอาต๋าม 1 ค่ำ 2 ค่ำ 3 ค่ำ 4 ค่ำเนี่ย มันก็เป๋นแหมอย่างนึ่งเนาะ มันบ่ใจ้ว่าจะไปพร้อมกับวันตี้เสี้ยงพร้อมกั๋น อี้บ่ใจ้ ญาติโยมตังหลาย มันก็มีตั๋วของมันไปแหมอย่างนึ่งนะ อันตี้สามเนี่ย เสฏฐะนี่ลอ เดือนตี้สามนี่นะ ก็คือเดือนเจ็ดนี่ มิถุนาสู่กรกฎา เดือนตี้สี่ก็คืออาสาฬหะนี่ ก็คือเดือนแปด ก็คือเดือนกรกฎาคมสู่สิงหาคม เดือนตี้ห้านี่ สาวนะ เดือนห้าก็คือเดือนเก้าบ้านเฮา เดือนเก้าของไทยนะ แต่เป๋นเดือนเมืองเฮานี่ก็ อัน มันจะแปดกั๋นไปสองเดือนน่ะ เป๋นเดือน 10 ปู้นก็เข้าพรรษาปู้นนี่ สิงหากันยานี่ เออ แม่นก็ก๋างพรรษาแล้วฝนตกสั่ง สั่งมาดึกเปิง เดือนก๋างพรรษาเป๋นเดือนต้องน้ำดอก แม่นก็ญาติโยมตังหลาย ต้องฟ้าเป๋นน้ำ คนเก่าเปิ้นว่าไว้ นี่ ถ้าว่าเดือนตี้ หกนี่ของบาลีนี่คือหยัง ปุทธปาทะเนี่ย หรือว่าเดือนพัทธาเนี่ย ศรัทธาตังหลาย ก็คือเดือน 10 กันยา ตุลา ของภาคกลางนะ เดือนเทียบเดือนไตนะ เดือนตี้เจ็ดก็หยัง อสยุชะ นี่ อสยุชะ อันนี้คือเดือน 11 ตุลาคมสู่พฤศจิกายน เดือนตี้แปดนี่ กันติกา ก็คือเดือน 12 นี่ของไทยนะ ของไทยนะ บ่ใจ้ว่าของเมืองเฮาเตื้อนะ เดี๋ยวจะเทียบเมียงหื้อมกำ ญาติโยมตังหลาย นี่ สันติกา ก็คือเดือนหยัง พฤศจิกา ธันวา ถ้าเป๋นบ้านเฮาก็เดือน 4 เขาพวกก้า มันก็ โอ้โห ตานข้าวใหม่แล้วนั่น ตกโต้งลงนะ แม่นก่อ เยียะนา ปลูกข้าวขนข้าวสู่บ้านสู่จอง ปั่นปอนตานกั๋นเข้ากั๋นแล้วนั่น ต๋อนนั้นนี่ เนี่ย กันติกา ก็คือเดือน 8 ของบาลี เดือนตี้เก้า มาฆศิระ หรือมิกศิระ นี่ มิฆศิระ ก็คือเดือน 1 เดือนธันวาคมสู่มกรา ถ้าเป๋นบ้านเฮาเนาะ มันเป๋นเดือน 4 นะ มกรานี่ ญาติโยม เอามาฟังนี่นะ เฮาจะเทียบหื้อฟังเนาะ เดือนตี้ 10 พุทธะ นี่ พุทธะเนาะ พุทธะก็คือเดือน 2 เดือน 2 เป๋นเดือน 2 ตาไฮ แต่บ่ใจ้เดือน 2 เมียงเตื้อนะ เดือนมกรานี่ บ่เปิ้น มันอันนี้โล ญาติโยมมันเนาะ ป้อแม่ปี้น้อง มันเป๋นเดือนอันนี้ปู้นโลเนาะ เดือน 2 เฮานี่มันจะก่อน มันจะนี่หังเปิ้นไปหน่อยนึ่ง มันโล่นนำหน้ากั๋น หังเปิ้นก็โล่น แต่คนเฮาน่ะเป๋นคนกระถาคนตาม ถากูเถอะ กูบ่รอ กูนับเมียง กูไปก่อนเด้อเนาะ มันก็ แน่ 11 ก็มาฆะ ไอ้โร่ ตรงกับเดือน 3 คือเดือนกุมภามีนา แน่ อันสุดท้าย 12 น่ะ พระคุณะ นี่ก็คือเดือน 4 มีนาสู่เมษา เมษาบ้านเฮานี่เป๋นเดือน 7 ปู้นโต มีนาก็เป๋นเดือน 6 สรงน้ำพระธาตุวัดห้วยแหนเฮานี่โลนี่ เจริญพรเน่อครับเน่อ คุณโยมแม่เพ็ญศรี ศรีสุทธะ ตากเข้ามาวันนี้ก่อนหมู่ก่อนเปิ้นฝนตกหนักขนาด วันนี้ต๋อนนี้หยุดละเหมือนกั๋นโยมแม่เอ๋ย วัดห้วยแหนกับตะกี้ก็สั่ง สั่งก่อนจะมีฝน ลมมันก็มาให้ก่อนละตึ้ง ตึ้ง ปาดโต้ปาด เอาเต็นท์โฮงรถโอกขโยก ปาดโต้ ขึ้นถมสายอินเทอร์เน็ต เออ โต้ โต้ อินเทอร์เน็ต ปาดโต้ สายอันนั้นปุดไป สายหัวสายหยังเหียนะ เหียอันอากอยาก ปาดโต้ จะไปจี้ ก็กลัวมันเป๋นไฟ อ๋อ มันเป๋นหยัง เอียดตะกี้เฮาก็ลองเอาไม้เขาจี้ พอควันก็บ่ออก ก็ เออ ถ้าจะหยิบได้ก็ลองหยิบ พอแล้วก็บ่มีปัญหา ก็ถ้าจะใช้เน็ตเนี่ย ทำตั๋วใดก็ตั๋วนึ่ง ทำตี้ใดก็ตี้นึ่งอะเนาะ ตกเหมือนกั๋นนะโยมแม่เน่อ ตังวัดห้วยแหนไปตกนะ ตังด้านอาจ๋ารย์เสน่ห์กาหลงมันก็ตก โอ้โต โต โต เสน่ห์กาหลง เสน่ห์กาหลาย มันจะอยู่บ่ได้ มันหุมแต่งข่าวเหรอ เสน่ห์กาหลงนี่นะ มันหุมแต่งข่าว วันนี้มันได้ออกรายก๋านเหียก้า เปิ้นไปเตสน์ดู ไปเตสน์บ้านกู บ้านไหนก็หัวฝาย แหม หัวฝายในเวียงปู้น แกเสียงหยดย้อยและหยาดเยิ้มอย่าง เฮานี่บ่เติด เติด เติด ฟังเหมือนอู้ออกวิทยุเสียงเปิ้นอ้อย อ้อย อ้อยนะ อาจ๋ารย์เสน่ห์กาหลง โอ้ย นี่ฟังเสียงเฮากะ ว่าทุกเสียงใดมีหมดเนี่ย เออ อู้เข้า อู้เข้า มันโต ฟ่องกับวัสดุหล่อเลี้ยงโรงงานก็จะลู่สดออกมา สุมหมอกสุมมาเด้อ เนี่ย ศรัทธาตังหลาย เฮามาเทียบเดือนผ่อ ถ้าว่าเดือนวิสาขะเดือนนี้ ถ้าเป๋นภาคของภาษาบาลี ประเทศเปิ้นนี่เป๋นเดือนตี้ 2 นะ วิสาขะนี่ ถ้าเป๋นของไทยก๋าง เป๋นเดือนตี้ 6 ถ้าเป๋นไทยล้านนา ไทยล้านนาเฮาเป๋นเดือน 8 แม่นก่อ วันนี้ 8 เป็งนี่ วิสาขะเป็งนี่ ประเพณีสรงน้ำพระธาตุอย่างตำบลแม่สุกเฮานี่ ก็ขอให้สรงน้ำพระธาตุสิงห์ซอยเหรอ เขาซอยนะ พระธาตุเขาซอย วัดมัน วัดตงตึง บ้านศรีบุญเรืองนะ ล่องไปตังใต้วันนี้กับประเพณีกับดนตรีดังทึก ทึก ทึก นั่นก็วัดผาแดงหลวงเนาะ วัดเก่า วัดแก่ วัดแม่อำเภอซ้ำเนี่ย ศรัทธาตังหลาย ถัดมาแหมกะ ข้ามไปหลายเมืองปานกะ วัด ศรีหลวงแจ้ซ้อน ลูกวัดหลวงเหมือนกั๋น ตะกี้ก็ไปผ่อเปิ้นแข่งบอกไฟหมื่น สมัยเดียวมันเสียงก้องเสียงก๋องมันดังไหมเหรอ คนมันเยียดกั๋นไปเหีย คนมันนักเนาะ ถ้าเป๋นสมัยเก่านี่ โต้ บอกไฟขึ้นนี่ เปิ้นจะซ้ำก้องซ้ำก๋องนะ ต๋อนตี้เจ้าของบอกไฟนี่ เปิ้นเอาหามบอกไฟไปนี่ เปิ้นจะมีคนฮ่ำหรอก กำไมค์หรอก บอกไฟไฟ บอกไฟข้า เนี่ย ญาติโยมตังหลายเฮาเกิดว่าเต๊อะ โอ้ เปิ้นตี๋มองเนาะ เปิ้นตี๋มองตี๋ก้องเนี่ย โอ้ มองตึงมอง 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 ตึงมอง ตึงมอง โต้ หามขึ้นไปกั๋น ขนาดแต่ก่อนมีไมค์นะ ตึกแง็กกับหยังแป๋งโอโลนะ บางพ่องถอดไปตูดลำโพงวะ ขึ้นอากาศโต้ เอาโต้หามขึ้นไป เผียเอาไปเถิงหั้นปุ๊บ เจียกเข้าเก้น หื้อมันดีด นี่บอกไฟมันเก่านะ มันมีโวแหวดหมดนะ มีโวแหวดหมดอะ หยักจิขึ้น ซ้ำก้องซ้ำก๋อง แต่ก่อนมอง มอง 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 เตอ หยักขึ้นไปแล้วปุ๊บ บอกไฟลอยก๋างอากาศ เปิ้นรอขอมันง่ายนะ ญาติโยมตังหลาย หยักบอกไฟง่ายปุ๊บ ปาด เตอ เสียงโวจะดังโล ลีลู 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 นี่ มันดังดิ มันดังโลโล เพราะหยัง กึกอูบไปแล้วเตี้ย คนเก่าเพราะแอนขามเอานี่ เขาใส่ได้หั้น เวลาทำมันง่ายนี่มันจะจับพอดีอะ เปิ้นว่า แต่เอาแอนพุทธสอนนี่ ครูบาอาจ๋ารย์เฮาเกยสอนนี่ เปิ้นว่า อันนี้ไปเฮียนตวยเปิ้นได้เปียงสูตรเลขมา นี่ เปิ้นว่าถ้าแอนพุทธสอนไม่ขี้เสด็จออก ถ้ามันง่ายมันเบา เปิ้นว่า ถ้าเอาแอนขามนี่จะหนักอะ มันลงจากนี้มันผันโลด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  แหม เนี่ย สอนไปตำหาบอกไฟวะนะ เออ เฮ้ย โธ่ เหลี่ยมบ่โธ่ ตุ๊เจ้าเนี่ย เนี่ย สอนไปตำหาบอกไฟบ่โธ่ ไผจะไปยาก โอ้ คนเอาไม่ออก ไผจะสนใจ๋ตำเผาก็จดตำหา จดตำหาไว้เน่อ มีเพียงตำหาตางลูกจู้ก็มีนะ บอกไฟมันเก่านี่ เนี่ย ญาติโยมตังหลาย นี่จะได้เทียบหื้อ อันนี้ถ้าว่าเป๋นเดือนภาคก๋างนี่ มันจะเป๋นเดือน 6 ถ้าเป๋นเดือนเมืองเนี่ย เฮาจะเป๋นเดือน 8 วันวิสาขะเนี่ย เฮาลองมานับผ่อนะ เป๋นเดือนตี้ 2 เนาะ ต๋อนนั้นพระพุทธเจ้าศรีรัตนสักยะโคดมบรมมหามุนีของเฮาต๋อนนั้น ประสูติก๋านออกจากครรภ์มารดา ก็คือพระนางสิริมหามายาแม่เจ้า ต๋นเป๋นมเหสีพระเจ้าสุทโธทนะ เปิ้นว่า ถ้าว่าเขียนเหตุก๋ารณ์หมู่นี้ในตี้ไหน ถ้าว่าเขียน ณ จุดใดนี่ ประวัติถ้าว่าเขียนอยู่ตี้ประเทศศรีลังกา กำว่าศรีจะขึ้นก่อน พระนางสิริศรีมหามายาเนี่ย พระเจ้าสลีสุทโธทนะเนี่ย อันนี้สืบมาแต่เจื้อสายลังกาวงศ์เหรอ นี่ขึ้นศรีหมด เพราะว่าปัจจุบันนี่เป๋นประเทศศรีลังกา เนี่ย ญาติโยมตังหลาย พระพุทธเจ้าครั้งเข้าประสูติก๋านออกจากครรภ์พระนางมารดา เปิ้นนับเวลานั้น ศรัทธาบรรดาป้อแม่ปี้น้อง เปิ้นนับได้เป๋นหยัง วันเดือนเนี่ยโล เดือนเป็งเนี่ยโล แปดเป็งคนเมืองเฮาเนี่ยโล โอ้ พระนางสิริมหามายา โอ้ แม่เจ้าไหว้สาท่านอาจ๋ารย์เจ้าเอกพันธ์กาไว้ อารามาธิปติสิริวัดหนองกอก ข้าน้อยขอไหว้สาเน่อ เปิ้นก็ได้ตั๊กถามเข้ามาตางเฟซบุ๊กไลฟ์นะครับ อันนี้ก็เป๋นเจ้าอาวาส ท่านเป๋นคนสหธรรมิก ได้ตั๊กถามเข้ามา สำหรับตางในวิทยุนี่เฮาบ่ได้หันกั๋นนะ เฮามาหันกั๋นตางเฟซบุ๊กไลฟ์ ถ้าวิทยุนี่ เฮากะแหมหมู่คนเฒ่าคนแก่เฮานะ ถ้าใผได้หันหน้าหันต๋าเฮากะ ตางเฟซบุ๊กเฮาก็มี เปิดกวมกู้กั๋นไปก็ได้ ก่อนมันก็ฟังกั๋นตางเนี่ย วิทยุเนี่ย มันก็ฟังไปบ่ได้หันหน้า ก็ได้ยินดีเสียง ก็ได้ยังดีอยู่ดู แม่นก่อ เนี่ย ญาติโยมตังหลาย กู้สิ่งกู้อย่าง ถ้าว่าเฮาฟังได้มันม่วน อันนั้นก็ได้ติดต๋ามฟังไปวันนั้น โอ้ เปิ้นก็นิมนต์เอาไปเตสน์นะ คนเฒ่าเปิ้นจะสั่งลูกหลานมันไว้ เออ ถ้าอี่แม่ต๋าย เปิดวิทยุคือกำเริบ อี่แม่ชอบฟังคลื่นสีขาว ฟังตุ๊เจ้า โอ้ย แม่เจ้า ลูกหลานก็จัดก๋านนะกะ คนเฒ่าต๋ายก็เปิดวิทยุย้องอยู่หลังฮีตปู้น แล้วก็ถ้าต๋อนตี้เปิ้นสั่งไว้กับลูกหลานก็ถ้าบ่ฟังเปิ้น ก็ถ้าบ่ฟังเปิ้นแต๊ๆ บ่ฟังเปิ้นดีๆ อะนะ ลองกึ๊ดปะเต๊อะ อ๋อ ก็สั่งเปิดวิทยุ ก็มันก็เอาต๋ามนั้นแต๊ เอาก็เปิดกับวิทยุก็ตึงเปิดคลื่นหยังอะ แล้วก็ป๋ายมันปอนิมนต์เฮาไปเตสน์แหมกำคืนวันพูก จะป๋งวันพูกนี่เอาศพลุง ได้เอาตุ๊เจ้าเตสน์ เพราะตรงวันสำคัญตางศาสนา เฮาก็บอกเอาเป๋นวันหยังอะเนาะ เออ เปิ้นก็ปิดศพเนาะต๋อนนั้นนะ เอาไปเตสน์คืนก่อน จะเอาศพลุง โอ้ ฮีตก็ตั้งอยู่หลังเนาะ เตสน์ เอาไปเตสน์ศาลาในวัดปู้น เฮาเข้าไปในหั้น ปาด โอ้ ได้ยินเสียงแหติ๊งต๊อง ติ๊งต๊อง น้อง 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 โอ้ ไหว้สาครับอาจ๋ารย์ ฝนตกก่ำลังไหย่างนี่ครับอาจ๋ารย์ครับ ฝนตกก่ำลังไหย่าง ลมก็จะตีนัดปึ๊ก เต้นผมปกสายเน็ต เฮ้ย ไปเป๋นโกรธแอก้าเนี่ย ไปออกรายก๋านเนี่ย เปิ้นเลยไปมาโทรด่า เนี่ยนะครับ ตกครับอาจ๋ารย์ครับ บ้านเฮานะ บ้านเฮาตก ก่ำลังย่าง ย่างแต้ม ย่างแต้ม อยู่ในห้อง มาว่าย่าง ว่าย่างเป๋นบาปปากนะ อะไรย่าง เดี๋ยวนี้นะ เฮาย่างอย่างดอ ญาติโยมตังหลาย อัน นั่น เล่าเถิงไหนล่ะ โอ้ ก็ไปแจก เขาเข้าไปก็ได้ยินเสียงเด็กเงียบ เข้าไปในศาลา ปาดโธ่ ลูกหลานอาจจะกั๋วแม่อุ๊ยบ่ได้ยิน เปิดวิทยุย้องหลังฮีตปู้นดังอบ อบ อบ เข้าไปมหากรรมครั้งยิ่งใหญ่ได้บังเกิดขึ้นแล้ว ปาดโธ่ ยังม่วนเน่อ เอกะ โอ้ เฮาก็ไปนั่งหั้น เฮาก็ เออ จะดอนะ โอ้ ตุ๊อาว อี่แม่ เปิ้นหุมหุมฟังวิทยุ เปิ้นก็สั่งนะ ตี้ตุ๊อาวมานี่ก็ย้อนเปิ้นฟังตุ๊อาวตางวิทยุนะ เปิ้นเลยบอกคือเอาตุ๊อาวมาเตสน์ไปกำ เออ เป๋นช่องครับ เจ้า เจ้า จ้างว่าจะได้อะ เจ้าสังเกตกัน นี่มันสั่งได้ กินจุ๊บไปอยู่ไหน ห้าปิ๊ก เลิกเดินกลางคืนก็ห้าปิ๊ก ปาด ได้ ใช่ไหม เท่าไหร่อยู่ จะได้จะกะ จะเอาเตสน์เรียนมานะนะ เอาบ่หวาน ไปเกินคอ เฮ้ย เฮ้ย บ่หวาน ก่ำลังหาขึ้น พออาจ๋ารย์ก็มาเกณฑ์ไป โอ้ รายก๋าน